기침, 가래에 좋은 혈자리 지압법 3가지 추천해주세요. 멈추지 않는 기침, 가래 다스리는 대표적인 혈자리로는 승용혈, 합곡혈, 단중혈을 들 수 있습니다. 먼저 일상생활 중 기침과 가래가 날 때에는 승용혈을 지압하면 좋은데요. 위치는 아랫다리의 외복사뼈 가운데 최고점에서 위로 8촌, 거기에서 앞으로 1촌 떨어진 부분을 지그시 원을 그리며 눌러주시면 됩니다. 다음으로 오랜 기침이 낫지 않을 때 합곡혈을 지압하면 효과적인데요. 위치는 엄지와 검지를 모았을 때 봉긋 솟아오르는 최고점을 지그시 눌러 지압해 주시면 됩니다. 마지막으로 기를 이롭게 하고 체내 진행을 생성하여 가슴 답답함이나 두근거림, 숨가쁨, 기침, 기관지염 등에 좋은 단중혈을 지압하는 것도 좋은데요. 위치는 양유두 사이의 연결선과 흉골의 정중앙선의 교차 지점, 명치의 윗부분을 지그시 눌러주시면 됩니다.